안녕하세요. 리포터 신경은입니다. 요즘 날씨가 점점 쌀쌀해지면서 따뜻하고 포근한 느낌 그리운 분들 많으시죠? 물론 따뜻한 코코아, 포근한 담요 참 좋지만요. 뭐니 해도 우리 집안 분위기까지 화사하게 밝혀주는 벽난로가 최고가 아닐까 싶습니다. 영화를 많이 봐서일까요? 벽난로 하면요. 왠지 낭만적이고 또 로맨틱한 분위기가 먼저 떠오르는데요. 추운 가을 날씨에 몸도 마음도 꽁꽁 얼어버린 여러분을 위해서 제가 오늘 몸과 마음 따뜻하게 녹여드리는 벽난로 소식을 들고 찾아왔습니다. 바로 국내 시장 점유율 70%를 자랑하며 일반 주택은 물론 주요 펜션과 리조트에서도 그 화려한 빛을 발하고 있는 산미 벽난로인데요. 무려 40년이라는 긴 시간 동안 끊임없는 기술 연구 개발 그리고 오직 한결같은 정성으로 소비자를 위해 열심히 달리고 있는 산미 벽난로, 지금부터 저와 함께 만나보시죠. 지금 제 곁에는 산미 벽난로의 이항림 차장님께서 나와 계십니다. 차장님 안녕하세요. 예, 안녕하십니까? 네. 반갑습니다. 차장님, 그 산미 벽난로 하면요. 1970년대 초반부터 우리나라 벽난로 산업의 성장과 발전을 이끌어온 대표 업체라고 많이들 알고 계시잖아요. 예. 산미 벽난로 어떤 곳인지 구체적인 소개 부탁드릴게요. 예, 30년 전만 해도 우리나라의 그 벽난로 기술은 매우 불모지였습니다. 저희 산미 벽난로는 적은 양의 장작으로 높은 열 효율을 낼 수 있는 터보 벽난로를 생산을 시작으로 연구 개발과 신기술 개발에 꾸준히 노력한 결과 지금의 대표 브랜드 벽난로 전문 회사로 자리매김하게 되었습니다. 지금은 디자인 파이어라는 연구소를 운영하여 맞춤형 제품 생산에 전념하고 있으며 디자인 능력, 제품 생산 능력 및 시공 능력에 이르기까지 그 우수성을 인정받아 대다수의 주택은 물론 유명한 리조트, 업소, 호텔 등 우리나라 시장의 70% 이상 납품 설치하는 기업으로 성장하게 되었습니다. 네, 그렇군요. 역시 산미 벽난로, 많은 분들께 사랑받는 비결 따로 있었네요. 바로 이렇게 끊임없이 노력하는 연구 개발 때문이 아닐까 싶은데요. 그런데 차장님, 제가 듣기로는요, 이 산미 벽난로의 국내 시장 점유율이 무려 70%에 이른다고 해요. 정말 대단한 기록인데 그야말로 많은 분들이 벽난로 하면 산미를 떠올리신다는 말씀이잖아요. 참 대단한데요. 이렇게 산미 벽난로, 많은 분들께 사랑받는 비결 뭐가 있을까요? 산미 벽난로는 판넬부터 다르다고 들었거든요. 예, 벽난로는 디자인과 기능도 중요하지만 벽난로를 구성하고 있는 화실 또한 매우 중요합니다. 종전의 철판 위주의 화실은 매우 높은 고열에 변형과 뒤틀림이 발생이 되었는데 저희 산미 벽난로는 자체 브랜드인 알루카를 통해서 황토를 높은 고열에서 구워낸 황토 세라믹 판넬이 내장이 되어 있습니다. 높은 고온에 화실에서도 견딜 수가 있고 변형과 뒤틀림이 없고 화실을 보호하는 반영구적인 재료를 사용하고 있다는 것이 저희 산미 벽난로만의 특징입니다. 그런데 차장님, 벽난로도 종류가 참 다양하잖아요. 장작을 넣어서 불을 지피는 경우도 있고요. 또 전기로 불을 만드는 경우도 있는데요. 벽난로 어떤 종류들이 있는지 궁금하고요. 또 각각의 장점은 어떤 것들이 있는지 궁금한데요. 소개 부탁드릴게요. 벽난로는 크게 장작 벽난로, 전기 벽난로, 가스 벽난로, 그리고 친환경 에탄올을 이용한 에코스 파이어로 나눠지면서 소비자가 원하는 주문 제작에 이르기까지 그 종류는 매우 다양합니다. 전기 벽난로는 국내 최초로 풀 LED 전기 벽난로를 개발하여 종전의 전기 벽난로에 비해 전력 소모가 매우 적고 또한 그 불꽃이 화려하다는 장점이 있습니다. 디자인 의도대로 맞춤형 주문 제작이 가능하여 실내 인테리어에 큰 몫을 담당하고 있습니다.
그런데 차장님, 산미 벽난로에서는 친환경 저탄소 고효율 벽난로도 개발을 하셨다고 들었는데요. 참 대단하다는 생각이 드는데 어떤 기술로 개발을 하신 건지 궁금하고요. 또 어떤 장점들이 있는지 궁금하네요. 앞서 언급한 내용 중에 스마트 파이어 벽난로는 천연 곡물에서 추출한 친환경 바이오 에탄올을 연료로 사용하고 있고 연소 시에 끄름과 스모그가 발생되지 않아 실내에서도 연통 없이 사용 가능하다는 것이 장점입니다. 여러 각도의 디자인을 연출할 수 있는 것 또한 하나의 장점이라고 볼 수 있겠습니다. 특히 산미 벽난로는 수동에서 리모컨에 이르는 전자동 디지파이어를 개발하여 보다 편리하고 연소 시간도 늘리는데 차별화를 두고 있다고 봅니다. 네, 그렇군요. 효율에 게다가 기능까지 완벽한 산미 벽난로라는 생각이 드는데요. 국내 1위 벽난로 업체인 만큼 다양한 주요 리조트에서도 산미 벽난로 제품들을 만나볼 수 있다고 들었어요. 저희가 어떤 리조트에 가면 산미 벽난로 제품들 만나볼 수 있는지 궁금한데요. 주요 몇몇 리조트 소개 부탁드릴게요. 여러 곳에 저희 산미 제품이 납품되었지만 최근 동계올림픽이 유치된 강원도 평창에서 알펜시아 리조트와 호텔에 오븐이 장착된 장작 벽난로 및 LED 전기 제품이 납품되었으며 대명 리조트 소노펠리체 콘도에도 풀 LED 전기 벽난로가 납품되었습니다. 유명 프라자 호텔, 파크 하얏트 호텔, 신라 호텔 등 다수 호텔에도 저희가 납품되었고 산미 벽난로만의 자랑인 가스 벽난로 또한 아난티 서울클럽에도 납품되었습니다. 네, 그렇군요. 역시 국내 1위 벽난로 업체답다는 생각이 드는데요. 이제 여행 가면요, 산미 벽난로 제품이 있는지 없는지 꼭 확인을 해봐야 될 것 같네요. 그런데 일반 주택에서도 벽난로 설치하고 싶은 분들 참 많이 계시거든요. 그런데 고민이 되는 게요, 가스요금 많이 나오지 않을까? 또 전기요금 많이 나오지 않을까? 걱정하시는 분들 참 많으세요. 벽난로 구입 시기는 언제가 좋을지 궁금하고요. 또 한 가지, 우리가 벽난로를 선택할 때는 어떤 점을 주의 깊게 살펴야 되는지 궁금한데요. 자세하게 설명 부탁드릴게요. 예, 대개 벽난로 수요는 9월에서 12월 사이에 많이 구입을 하시는데 피크 시즌보다는 2월에서 6월 사이에 설치하시는 것이 가격 면에서도 그렇고 더 많은 혜택을 받으실 수가 있습니다. 또한 노출형 벽난로는 연료율이 높은 반면에 매립형 벽난로는 노출형에 비해 연료율이 떨어지고 그 대신 인테리어 효과로서는 최고라고 생각하고 있습니다. 저희 산미 벽난로만의 기술인 이중 연소 방식과 에어 커튼 기능, 그리고 10시간 연속 시간이 가능한 기능적인 벽난로를 선택하시는 것도 매우 중요하다고 생각합니다. 벽난로 외에 연통 또한 매우 중요한 부분이므로 산미 벽난로 전용 EXL 이중 단열 연도 시스템을 구입하시는 것도 매우 중요하다고 생각합니다. 네, 그렇군요. 내년 2월과 6월을 꼭 기다려 봐야겠네요. 게다가 다양한 산미 벽난로만의 기능성 제품들도 있다고 하니까요. 구입하실 때 참고하시면 좋을 것 같습니다. 그런데 제가 이렇게 둘러보니까요, 참 예쁘더라고요. 벽난로가 이렇게 투박하지 않고 아기자기하고 참 예쁜 디자인이 많던데요. 소비자분들 개인 취향에 따라서 주문 제작도 가능한 건지 궁금한데요. 자세한 소개 부탁드릴게요. 예, 말씀하신 대로 저희 산미 벽난로는 기술력을 바탕으로 소비자가 원하는 디자인 의도대로 주문 제작이 가능합니다. 네, 그렇군요. 기능뿐만 아니라 디자인까지 내 마음에 쏙 드는 안성맞춤으로 만나보실 수 있다고 합니다. 그럼 마지막으로 앞으로의 계획이나 목표 있으시면 한 말씀 부탁드릴게요. 예, 저희 산미 벽난로는 항상 소비자와 함께라는 생각으로 많은 경험과 노하우를 바탕으로 설계, 디자인, 제품 생산, 시공에 이르기까지 우수한 기술력으로 결코 수입 벽난로에 뒤지지 않는 합리적인 가격과 품질 및 디자인에서도 차이가 없는 그런 벽난로를 만들 것이며 AS 또한 신속히 처리될 수 있는 회사로 거듭나겠습니다. 네, 앞으로도 많은 소비자분들을 위해 끊임없이 노력하는 산미 벽난로 되길 바라고요. 오늘 말씀 감사합니다. 예, 감사합니다.
안녕하세요. 안녕하세요. 네, 지금 벽난로를 유심히 살펴보고 계신데 산미 벽난로 어떻게 오신 거예요? 예, 아는 분 소개로 산미 벽난로 좋다고 해서 한번 알았습니다. 아, 그러시군요. 이제 날씨도 점점 추워지니까 벽난로 구입하러 오신 것 같은데요. 산미 벽난로를 어떻게 선택하게 되신 거예요? 특별한 이유가 있으셨나요? 산미 벽난로가 좀 브랜드가 좀 이름도 있고 좀 신뢰도 가고 해갖고 노신 분들이 보니까 다 괜찮다고 하셔갖고 궁금해서 한번 알았습니다. 그렇군요. 역시 유명 브랜드라 뭔가 다르긴 다른 것 같습니다. 그런데 이렇게 둘러보시니까요. 산미 벽난로 어떤 점이 좋은 것 같으세요? 다른 분들 말씀하신 것처럼 친절하시고 또 이제 내 집에 놓는 것처럼 상담도 해주시니까 일단 신뢰가 가고요. 연통도 필요 없이 이렇게 좋은 제품이 많은 거 보니까 괜찮습니다. 사고 싶네요. 네, 산미 벽난로와 함께 따뜻한 겨울 보내시길 바라고요. 오늘 말씀 감사합니다. 네, 감사합니다. 네, 산미 벽난로를 찾아주신 고객분 모시고 잠시 이야기 나눠볼게요. 오늘 산미 벽난로 어떻게 찾아주셨어요? 지금 제가 그 강원도에서 이제 집을 하나 지을 예정이거든요. 그래서 거기에 이제 여러 가지 그 난방 고민을 하는데 이제 벽난로를 한번 해볼까 해가지고 여기 찾아왔어요. 그러시군요. 그럼 산미 벽난로 어떻게 알고 오신 거예요? 집이 근처라 지나가다가 이제 늘 봤는데 들어올 용기는 차마 못 냈고 그래서 이제 오늘 한번 들어봤어요. 네, 그렇군요. 산미 벽난로와 함께 따뜻한 겨울 보내시길 바랍니다. 오늘 말씀 감사합니다. 네. 예. 어떠셨나요? 빨리 겨울이 왔으면 좋겠다 싶을 정도로 참 다양하고 아름다운 벽난로가 가득한 산미 벽난로였습니다. 화려한 불꽃 연출도 고효율을 자랑하는 산미 벽난로는요. 기초 설계, 설치, 시공까지 책임지니까 정말 확실히 믿을 수 있는 곳이었습니다. 게다가 신용평가 A등급의 국내 최다 판매, 해외 수출까지 책임지고 있어서 자랑스러운 우리나라 대표 벽난로답다라는 생각이 다시 한번 들었는데요. 이제 점점 날씨도 추워지고 겨울도 다가오고 있잖아요. 우리 집에 온기도 더해주고 또 고즈넉한 분위기까지 선사해주는 벽난로 고민하고 계시다고요? 그럼 산미 벽난로와 상담해 보세요. 우리 가족의 화목함 또 사랑의 온도까지 쑥 올라갈 겁니다. 지금까지 산미 벽난로에서 리포터 신경은이었습니다.